ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. అసతో మా సద్గమయ తమసో మా జ్యోతిర్గమయ మృత్యోర్మా అమృతంగమయ. ఓం శాంతి శాంతి శాంతి. లాస్ట్ క్లాస్ లో ఈ 3 రేస్ గురించి మనం చెప్పుకుంటూ వస్తాము. సో ఆ విషయం ఒకసారి మనం చెప్పుకొని నెక్స్ట్ పాఠంలోకి పంపుతాం. 3 రేస్ లో మనకి ఫస్ట్ రే అన్నటువంటిది మనం ప్రధానంగా మెంటల్ కింగ్డమ్ లో మనం రేడియం మెటల్ గా మనం చూడొచ్చు అని చెప్తారు మనకి. సెకండ్ రే అన్నటువంటిది మనం వెజిటబుల్ కింగ్డమ్ లో ఫ్రాగ్రెన్స్ గా మీరు చూడొచ్చు అని చెప్తారు. థర్డ్ రే మనం డొమెస్టిక్ యానిమల్స్ లో మీరు చూడొచ్చండి అని చెప్పి ఆయన చెప్పారు మనకి. ఈ పాయింట్స్ మనం చదువుకుంటూ వచ్చాం. సో ఫస్ట్ రే యొక్క ఇది ఆస్పెక్ట్ మనం మినరల్ కింగ్డమ్ లో రేడియం అంటే ఇది మనం సో దట్ విచ్ అంటే దాని యొక్క ప్రభావం అన్నటువంటిదిగా మనం చూడవచ్చు. సో రేడియం మెటల్ మనకి మిగిలిన మెటల్స్ వేరు, రేడియం మెటల్ వేరు. సో అది ఆ రకంగా మీరు అంటే మిగిలిన మెటల్స్ లో మనకి నెమ్మదిగా దర్శనం అవుతుంది, కానీ ఫస్ట్ రేడియం మెటల్ లో చాలా ఈజీగా మనం ఫస్ట్ రే యాక్టివిటీని మనం చక్కగా చూడొచ్చు. మనకి కాన్షియస్నెస్ ఆఫ్ ది ఆటమ్ లో మనకి ఏమని చెప్తారంటే కనుక భవిష్యత్తులో ప్రతి ఆటమ్ కూడా రేడియం మెటల్ లాగా అవుతుంది అన్నట్టుగా చెప్తారు రేడియం మెటల్. సో ఆ రకంగా రేడియం అనేటువంటిది మనం ఫస్ట్ యాక్టివిటీగా మనం చూస్తాం. ఫ్రాగ్రెన్స్ ఆఫ్ ది ఫ్లవర్స్ లో అది దాని యొక్క పరిమళత్వం అన్నటువంటిది ఆ చుట్టూతో ఉన్నటువంటి ప్రదేశంలో అది ప్రసరింపజేసేస్తుంది. సో దట్ ఈస్ ది లవ్ ఆస్పెక్ట్ ఆర్ ది ఫ్రాగ్రెన్స్ ఆర్ దాని పెర్ఫ్యూమ్ అన్నట్టుగా కూడా మనకి చెప్పారు. తర్వాత యానిమల్ కింగ్డమ్ లోకి వచ్చేటికి డొమెస్టిక్ యానిమల్స్ లో మనం ఇట్ ఈస్ డివోటెడ్ టు ఇట్స్ పర్సన్ అంటే మనిషి అక్కడ లేకపోయినా అది ఆ మనిషి యందు ఒక విశ్వాసం కలిగి అది ఆయన్ని కాపాడుతున్నాడు, ఆయన లోపల ఎక్కడ ఉన్నాడు అనుకోండి దీని పాటికి ఎదురున్నాడు అన్నటువంటిదిగా ఉండదు కనుక అంటే రే యాక్టివిటీ అనేటువంటిది ఈ రకంగా మీరు చూడొచ్చు అన్నటువంటిదిగా చెప్పారు. సో ది డొమెస్టిక్ యానిమల్స్ చాలా ఇదిగా ఉంటాయి కదా. సో వాటిలో మనం థర్డ్ రే యాక్టివిటీ అనేటువంటి చూడొచ్చు అని చెప్పుకుంటూ వచ్చి తర్వాత మనం చెప్పుకున్నటువంటి పాయింట్ ఏమిటంటే దాన్ని డివోషన్ అన్నటువంటి ఆస్పెక్ట్ గా మనకి చెప్పారు. ఇట్ ఈస్ వెరీ మచ్ డివోటెడ్ టు ది హ్యూమన్ బీయింగ్స్ టు హూమ్ షీ ఇస్ దేర్ టు హూమ్ షీ ఇస్ దేర్ అంటే అది ఎవరికైతే అది ఓనర్ ఇదిగా భావిస్తుంటుందో వాళ్ళకి అది ఎంతో చక్కగా ప్రేమ ఇదన్నీ కలిగి ఎంతో ఇదిగా ఉంటుండడానికి జరుగుతుంది. సో అది మనం థర్డ్ యాక్టివిటీగా మనం చెప్పుకున్నాం. దాని యొక్క ఫర్దర్ కంటిన్యూషన్. The desire of the deity expresses itself through the second ray of love wisdom. Desire is a word which has been prostituted to cover the tendency of humanity to crave material things of those pleasures which bring satisfaction to the sensuous nature. It is applied to those conditions which will satisfy the personality. But in the last analysis, desire is essentially love. This desire expresses itself by attractiveness, by its capacity to draw to itself and into the radius of its influence that which is loved. So desire aspect అన్నటువంటి ద్వారా వస్తువులు అన్నిట్లోనూ ఒక
ప్రేమతత్వం అన్నటువంటిది లోయర్ ఆస్పెక్ట్ లో డిజైర్ యాక్టివిటీగా అన్ని వస్తువుల్లోని పనిచేస్తూ ఉంటుంది. ప్రతి వస్తువునందు ఒక ఆకర్షణ, ఇది మనం పొందుదాం, ఇది మనం స్వీకరించుదాం, ఇది మనం సంపాదించుకుందాం అనేటువంటి గుణం మనలో అందరిలోనూ పనిచేస్తుంది. అంటే అది ఆ వస్తువులో ఉన్నటువంటి సెకండరీ యాక్టివిటీ అనమాట. అదంతా కూడా అంటే సృష్టి అంతా కూడా మనకి సెకండరీ యాక్టివిటీగా వచ్చింది అనేటువంటి విషయం చెబుతూ ఈ ఒక్కొక్కరే ఎలా పనిచేస్తుంది అనేటువంటి విషయం మనకి ఎక్స్ప్లెయిన్ చేస్తూ వస్తున్నారు. సో విత్ విచ్ హౌ ద క్రియేషన్ కేమ్ ఇన్ టు మేనిఫెస్టేషన్ అనేటువంటిది ఎక్స్ప్లెయిన్ చేస్తారు. which lies behind all creative work, which produces the emergence into the light of manifestation of those forms of appearance through which it is possible to satisfy desire. సో వస్తువులన్నిట్లోనూ ఈ డిజైర్ యాక్టివిటీ అనేటువంటిదిగా, అంటే ఆ వస్తువులో ఆ ఆకర్షణ అనేటువంటిది ఉంటుంది. ఈ ఆకర్షణ అనేటువంటిది ఎక్కడ ఉంది ఆ వస్తువులో అంటే, మనకి టారస్ లో మనకి ఏమని చెప్తారంటే, అందం అనేటువంటిది ఎక్కడ ఉంది అంటే ఆ వస్తువు యొక్క అమరికలో అందం ఉంది. కనుక ఈ అందముగా మనకు కనబడుతున్నటువంటి వస్తువులన్నిట్లోనూ ఉన్నటువంటి అమరికను మనం ధ్యానం చేయాలనుకుంటే చెప్తారు. అంటే వస్తువుని మనం ఉదాహరణకి ఒక గులాబీ పువ్వు ఉందనుకోండి, గులాబీ పువ్వు చాలా బాగుంది, అందులో ఏది బాగుంది ఇందులో అనేటువంటిది ఒక్కొక్క రేఖ తీసేస్తుంటే మనకు అది ఎక్కడ ఉండదు, ఆ అమరికలో ఉంది అందం అంతా. కనుక బ్యూటీ ఇన్ ఫారం అనేటువంటిదిగా ఉన్నటువంటి దాన్ని జాగ్రత్తగా తెలుసుకుంటే ఈ సెకండరీ యాక్టివిటీ అనేటువంటి దాంట్లో మనం సృష్టిలో ఉన్నటువంటి ఈ సెకండరీ యాక్టివిటీ చాలా విస్తారంగా జరుగుతుంది. సో వస్తువుని మనం వాడుకుంటుంటాం, మనం వెళ్ళిపోతుంటాం ముందుకు, కానీ ఆ వస్తువులో ఆ డిజైర్ క్వాలిటీగా పనిచేస్తున్నటువంటిది సెకండరీ యాక్టివిటీ అంటే మనం దర్శించాం జనరల్ గా. అది అందులో పనిచేస్తున్నటువంటి సెకండరీ యాక్టివిటీ వల్ల ఇదంతా జరుగుతుందని చెప్తున్నారు మనకు. The second ray is preeminently the ray of applied consciousness and works through the creation and development of those forms which are found throughout the universe. They are essentially mechanisms for the development of responsiveness or awareness. They are sensitive missions responsive to the enveloping environment. They are the response to the enveloping environment. అంటే ఈ చోట్లో అంతా కూడా ఆ వస్తువుల్లో ఆ వాటికి కనబడుతున్నటువంటి ఆ రంగులు కానీ, ఆ అమరిక కానీ, వీటిలో ఈ డిజైర్ క్వాలిటీగా ఇవన్నీ కూడా పనిచేస్తుంది. సెకండ్, ఇట్స్ ట్రూ ఆఫ్ ఆల్ ఫార్మ్స్ ఫ్రమ్ ద క్రిస్టల్ టు దట్ ఆఫ్ ఎ సోలార్ సిస్టమ్. They have been created in a great purpose, in a great process of satisfying desire and of providing the media of contact which will guarantee a progressive satisfaction. సో మనకి ఏమిటి జరగాలంటే ఒక ప్రోగ్రెసివ్ సాటిస్ఫాక్షన్ అంటుండే జరగాలి. అంటే చాలా బాగుంది అనేటువంటిది ఆ వస్తువుని మనం పరిపూర్ణంగా ఎంజాయ్ చేయాలి. అట్ ది సేమ్ టైం ఆ వస్తువుతోటే మనం ఆగిపోకూడదు. ఉదాహరణకి చిన్నపిల్లవాడు, వాడికి తల్లి ఒడిలో పడుకొని ఉండేంత వరకు వాడికి ఏదో గంటలు కొట్టేవి ఇలాంటివి చూపిస్తుంటే చాలా బాగుంది అనిపిస్తుంది. వాడు నెమ్మదిగా లేచి పాకడం అనేటువంటిది మొదలు పెట్టిన తర్వాత వాడు వాటితో కాకుండా ఈ బంతితోటో ఏదో బొమ్మలతోటో వాడితో ఆడుతుంటాడు. ఇంకా కొంచెం లేచి నుంచోవడం వచ్చిన తర్వాత ఇంకొక వస్తువునందు వాడికి ఇష్టత అనేటువంటిది కలుగుతుంది. ఆ తర్వాత ఇంకొక వస్తువునందు ఇష్టత అనేటువంటిది ఏర్పడుతుంది. సో మరి ఇంతకు ముందు ఈ వస్తువునంటే ఇష్టంగా మరి ఫీల్ అయ్యావు కదా, దీనికన్నా ఇప్పుడు కొంచెం పెద్ద అయిన తర్వాత ఆ వస్తువుని ఎందుకు ఇష్టంగా ఫీల్ అవుతున్నావు, ఇప్పుడు ఇది ఎందుకు అయిష్టత వచ్చేసింది దీని మీద అంటే ఇట్ ఈస్ కాల్డ్ ప్రోగ్రెసివ్ సాటిస్ఫాక్షన్. సో జీవులందరిలోనూ అంటే ఆ వస్తువు యొక్క అమరికలోనే అది దాగబడి ఉంది ఆ రహస్యం. ఏంటంటే ఇది మనకి ఏం చేస్తుందంటే ఇది నెక్స్ట్ హయ్యర్ స్థితికి తీసుకెళ్లేటువంటి స్థితి అందులో ఇచ్చారు. సో దాన్ని ఏమన్నారంటే ప్రోగ్రెసివ్ సాటిస్ఫాక్షన్. సో ఇదంతా ప్రోగ్రెసివ్ సాటిస్ఫాక్షన్ ఎటువైపు తీసుకెళ్తుంది ఏంటి అంటే కనుక ఫస్ట్ యాక్టివిటీలోకి ఇదంతా తీసుకెళ్తుంది తెలియకుండాలా. దాన్ని ఏమన్నారంటే ప్రోగ్రెసివ్ సాటిస్ఫాక్షన్. In the human family, the effect of this dual interplay of life, desire, satisfaction, and the form, providing the field of experience, desiring satisfaction, providing the field. So life aspect and the భూమి దగ్గర వచ్చేటికి ఇక్కడ రెండు విషయాలు జరుగుతున్నాయి. దాన్ని డ్యూయల్ ఆస్పెక్ట్ అన్నారు. ఒకటి డిజైరింగ్ సాటిస్ఫాక్షన్ అన్నారు, తర్వాత ఫార్ములానేమో ప్రొవైడింగ్ ద ఫీల్డ్ ఆఫ్ ఎక్స్పీరియన్స్. సో ప్రతి వస్తువునందు మనకు ఒక ఎక్స్పీరియన్స్ అన్నటువంటిది యాడ్ అవుతుంది, ఒక సాటిస్ఫాక్షన్ అన్నటువంటిది ఇస్తుంది కోరిక అంటుంది మనకి. అంటే ఈ వస్తువును మనం పొందాం, దీనివల్ల మనకు ఒక అనుభవం అన్నటువంటిది వస్తుంది. తర్వాత మనం ఆ వస్తువునందు మనం చూడంగానే మనకి ఈ రెండు విషయాలు భౌతికంగా ఉన్నటువంటి వస్తువు మీద మనకి దాన్ని ఎలా వినియోగించుకోవాలి, ఎలా వాడుకోవాలి అంటుండేది ఏర్పడుతుండడం. ఆ వస్తువు మన నెక్స్ట్ వస్తువులోకి మనని అప్లిఫ్ట్ చేస్తుండడం అన్నటువంటి జరుగుతుంది
సృష్టిలో. Is a consciousness which is striving towards a love of a formless instead of desire for form. సో ఫార్మ్లెస్ స్థితికి ఈ ఫారంలో ఉన్నటువంటి డిజైర్ అన్నటువంటిదే మనం తీసుకెళ్తాం. అందులో ఉన్నటువంటి లైఫ్ ఆస్పెక్ట్, అందులో ఉన్నటువంటి లైఫ్ ఆస్పెక్ట్ మనకు రెండుగా పనిచేస్తాం. ఒకటి డిజైర్ గాను, ఇంకొకటి మనకి ఎక్స్పీరియన్స్, ప్రొవైడింగ్ ఎక్స్పీరియన్స్. ఈ రెండింటి చేత మనం ఏం చేస్తుంది అంటే అది ఫార్మ్లెస్ స్టేట్కి మనకి తీసుకెళ్తుంది అని. Formless instead of desire for form, and the wise adaptation of all experience to the process of transmuting desire into love. ఇదంతా ఏం చేస్తుంది అంటే స్లోగా మనలో ఒక ప్రేమ అన్నటువంటిది మనకి అందిస్తుంది. అంటే చాలా మనం కోరుకున్నటువంటి దాంతోటే మనం డిజైర్ నుంచి లవ్ ఆస్పెక్ట్ లోకి మనం పెడుతుంటాం. అలా అంటే ఎంతో పువ్వు విచ్చుకోవడం ఎంత సున్నితంగా జరుగుతుందో ఈ ఆస్పెక్ట్స్ అంత సున్నితంగా జరుగుతున్నాయి. మనలో అంతర్లీనంగా జరుగుతున్నటువంటి యాక్టివిటీని జాగ్రత్తగా గమనించాలి. అంటే మనకు ఫలానా వస్తువులు, అనేక రకాలైనటువంటి వస్తువులు చూస్తే మనకి మొదట డిజైర్గా ఉంటుంది. కానీ స్లోగా మనం జాగ్రత్తగా అబ్జర్వ్ చేస్తుంటే ఈ డిజైర్ కాస్త మనకి లవ్ ఆస్పెక్ట్లోకి తీసుకెళ్తుంది. ఫారంగా ఉన్నటువంటివన్నీ కూడా ఫార్మ్లెస్ స్టేట్కి తీసుకెళ్తాయి. మీరు ఒక ఏ వస్తువులైనా సరే ఎవరి లైఫ్ ఆస్పెక్ట్ మీరు చూసినా స్లోగా ఈ మార్పు అనేటువంటి జరుగుతూ వస్తుంది. Directing all consciousness in all forms, in all kingdoms of nature, and in all fields of development. In all fields of development, it carries the life through the range of forms in the basic search or urge for the attainment of bliss through the satisfaction of desire. So, desire, satisfaction of desire toti వీటిని bliss అన్నటువంటి స్థితిలో తీసుకుంటాం. అంటే ది హైయెస్ట్ స్టేట్ ఆఫ్ ఎగ్జిస్టెన్స్, హ్యాపీ, జాయ్, బ్లిస్, ఈ మూడింటి యొక్క వివరములు మనం వైట్ మ్యాజిక్ లో మనకు ఎక్స్ప్లెయిన్ చేసాం. బ్లిస్ ఇస్ ద హైయెస్ట్ స్టేట్ ఆఫ్ ఎగ్జిస్టెన్స్. అంటే మన మామూలుగా మనం రెగ్యులర్ గా మనం వాడేటువంటి అర్థాలు వేరు, ఈ గ్రంథాల్లో ఇచ్చేటువంటి అర్థాలు వేరు. మనం ఆనందమయ కోసము అని ఏదైతే అంటామో అది బ్లిస్. కనుక ఈ బ్లిస్ అనేటువంటి స్థితిలోకి మనని ఈ వస్తువులన్నీ కూడా మనం చూస్తున్న వస్తువులన్నీ కూడా మనం బ్లిస్ స్టేట్ కి మనకి ఇవన్నీ తీసుకెళ్తున్నాయి. సృష్టిలో ఎంత సామాన్యంగా జీవిస్తున్నవాడు అంటే అంత భౌతికమైనటువంటి విషయాలు వాడు ఇరుక్కుపోయి ఉంటున్నా, దానికన్నా ఉదాహరణకు ఒక 2 వీలర్ వాడు ఉన్నాడు, వాడు నెమ్మది కొనాలి, మనం 4 వీలర్ కొనాలి. 4 వీలర్ కొన్న తర్వాత దానికన్నా ఇంకా బెటర్ దానిలోకి వెళ్ళాలన్నట్టు, ఇంకా మోస్ట్ కంఫర్ట్స్ దానికి వెళ్ళిపోవాలన్నట్టుగా ఉంటుంది. అలా వెళ్ళిపోవడంలో వీడు అవుతాడంటే స్లోగా ఫారంలో ఇరుక్కుపోవడం అంటున్నది కాకుండా ఫారం నుంచి ఎవాల్వ్ అయ్యేటువంటి దానిలోకి వెళుతున్నాడు. మీరు చూసుకుని అంటున్నారు. మనకి మామూలుగా మనకు ఏమైనా అర్థమవుతుంటుందంటే జనరల్గా చూసేటికి అందరూ కూడా ఇంకా వీటిలో ఇరుక్కుపోతున్నారు అన్నటువంటిది ఉంటుంది. కానీ స్లోగా వాళ్ళకి తెలియకుండా వాళ్ళ భావం ఎలా వెళ్ళిపోతుంటుందంటే ఆ డిజైర్ అన్నటువంటి ప్లేన్లోకి వీళ్ళు లవ్ ఆస్పెక్ట్ అంటుంటుంది అది అందులో విచ్చుకోవడం, తర్వాత వీళ్ళందరూ కూడా ఫార్మ్లెస్ స్టేట్ ఆఫ్ ఎగ్జిస్టెన్స్ లోకి వీళ్ళందరూ కూడా వెళ్ళడం. అందుగురించి ఇవాళ రేపు వస్తున్నటువంటి కూడా మన టెక్నాలజీ అంతా కూడా మనం ఫార్మ్లెస్ స్టేట్కి మనం తీసుకెళ్ళిపోతాం. ఇప్పుడు బటన్స్ ప్రెస్ చేయకుండా మనం జస్ట్ ఓవర్గా చెప్తేనే స్టార్ట్ అయిపోవడం, డోర్స్ క్లోజ్ అయిపోవడం, ఇవన్నీ జరిగిపోతున్నాయి కదా. సో ఇదంతా కూడా జరుగుతుంది. ఇదంతా సృష్టిలో జరుగుతున్నటువంటి రహస్యాలు ఇవన్నీ కూడా. In all fields of development, it carries the life through the range of forms in that basic search or urge. This urge and interaction of the pairs of opposites, producing the varying types of conscious reaction to experience, which in their main stages we call consciousness, animal consciousness, and allied differentiating phases. So pairs of opposites అంటాడు అవుతుంది. ఏంటంటే basic search or urge for the attainment of bliss through the satisfaction of desire. This urge and the interaction of the pairs of opposites. Urge, interaction, ఈ రెండింటిని ఏమన్నారంటే పేర్స్ ఆఫ్ ఆపోజిట్స్ అన్నారు. అంటే వీటిలో అది పొందుట అనేటువంటి స్థితి నుంచి వీటికి అతీతంగా వెళ్ళుట, ఈ రెండు జరుగుతూ ఉండడంలో ఏమవుతుంది అంటే కాన్షియస్నెస్ అనేటువంటిది చోట్లో ఉన్నటువంటి కాన్షియస్నెస్ అనేక రకాలుగా, సో అవి ఉన్నటువంటి స్థితుల్లో నుంచి వాటికి అప్లిఫ్ట్మెంట్ అనేటువంటి జరుగుతూ వస్తుంది. అండ్ ఎలీడ్ కాన్షియస్నెస్ ఇన్ ఎలీడ్ డిఫరెన్షియేటింగ్ ఫేజెస్ అన్నారు. అనేక రకాలుగా ఉంటుంది, అనేక స్థితుల్లో ఉంటుంది, 1st క్లాస్ నుంచి 10th క్లాస్ దాకా అన్నట్టుగా. The second ray is the ray of deity itself and is colored by distinct aspects of desire or love.
They produce the totality of the manifested appearance animated by the life, which determines the quality. The father, spirit, or life wills to seek the satisfaction of desire. The mother or matter meets the desire and is attracted also by the father. So spirit or life aspect ఏదైతే ఉందో చోట్ల ఈ లైఫ్ ఆస్పెక్ట్ అంటే భూమి మీద దిగి రావడం అంటే జరుగుతున్నప్పుడు విల్స్ టు సీక్ ద సాటిస్ఫాక్షన్ ఆఫ్ డిజైర్. అది ఏదైతే కావాలో దానిని పొందుటకై ఆ ప్రజ్ఞ కన్నా పైన స్థితి అది దిగి రాబడుతుంది. అది దిగి రావడం అనేటువంటిది ఏంటంటే మొదట కాస్మిక్ ప్లేన్ లో విల్ అనేటువంటిది ఏర్పడింది ఫస్ట్. అంటే మన కాస్మిక్ ప్లేన్ లో చాలా ఎక్స్ప్లెయిన్. సో కాస్మిక్ ప్లేన్ లో విల్ అనేటువంటిది ఏర్పడేటప్పటికి ఆ విల్ ఆస్పెక్ట్ డిజైర్ అనేటువంటిది దానికి నెక్స్ట్ స్థితిగా వస్తుంది. ఆ డిజైర్ అనేటువంటిది కాస్మిక్ ఆస్ట్రల్ ప్లేన్ లో వచ్చి నెక్స్ట్ కాస్మిక్ ఫిజికల్ ప్లేన్ లో దానికి ఉన్నటువంటి మ్యాటర్ దానికి ఫాదర్ ఆస్పెక్ట్ కి ఇది అట్రాక్ట్ అవడం అనేది. సో ఫాదర్ ఆస్పెక్ట్ లో డిజైర్ అనేటువంటిది ఉండాలి, మ్యాటర్ ఆస్పెక్ట్ లో దానికి అట్రాక్ట్ అయ్యేటువంటి గుణం ఉండాలి. లేకపోతే ఎందుకు డిజైర్, మనకి ఏదైనా ఒక వస్తువు కొనుక్కుందా అనేటువంటిది మనం వెళ్ళాం, ఒక మాల్కో ఒక సూపర్ మార్కెట్కో దీంట్లో వెళ్ళినప్పుడు అక్కడ ఉన్నటువంటి వస్తువు ఒక అట్రాక్టివ్నెస్ అనేటువంటిది అందులో క్రియేట్ అయి ఉంటేనే ఈ వస్తువు మనం కొనుక్కుందాం అనేటువంటి భావం మనకు ఉన్నటువంటి దానికి జోడి అవుతుంది, లేకపోతే జోడి అవుతుంది. కనుక మ్యాటర్ ఆస్పెక్ట్ లో అది ఆ రకమైనటువంటి దాంట్లో ఒక అందము అనేటువంటిది ఉంది మ్యాటర్లో. అందు గురించి అది ఉన్నటువంటి వస్తువుకి అది అట్రాక్ట్ అవుతుంది, ఒక అట్రాక్టివ్నెస్ అనేటువంటిది మ్యాటర్లో ఉంది అన్నమాట. సో ద మ్యాటర్ నీడ్స్ ది డిజైర్ అండ్ ఇస్ అట్రాక్టెడ్ ఆల్సో బై ద ఫాదర్. Their mutual response initiates the creative work and the son is born. సో ఈ రెండింటి యొక్క దీని చేత కుమారుడు పుడుతున్నాడు భూమిలో, లేదా భూమి లేదా సౌరమండలం కొట్టడం ఇదంతా కూడా జరుగుతుంది. దేని చేత జరుగుతుంది అంటే లైఫ్ ఆస్పెక్ట్ లో డిజైర్ ఆస్పెక్ట్ అనేటువంటిది స్టార్ట్ అయింది. స్టార్ట్ అయ్యి సృష్టి చేద్దాం అనేటువంటిది డిజైర్ అనేటువంటిది వచ్చింది. సృష్టి చేద్దాం అనేటువంటి దానికి బొమ్మ గీద్దాం అనేటువంటిది ఒక భావం వచ్చింది. దానికి పెన్సిల్ పెన్ను వీడు ఎతికాడు. సో ఆ పెన్సిల్ మనకి చక్కగా అది గీయడానికి చక్కగా ఇదిగా ఉండాలి, లేదా పేపర్ చక్కగా ఉండాలి. అవి మ్యాటర్ ఆస్పెక్ట్. వీటిలో ఉన్నటువంటి భావం అప్పుడు ఆ బొమ్మ అక్కడ గీయబడుతుంది, అది జరుగుతుంది. సో ఈ రెండిట్లోనూ ఒక అట్రాక్టివ్నెస్ అనేటువంటిది లేదనుకోండి, వీడు బొమ్మ గీయడం ఆగిపోతారు కదా. బొమ్మ గీయలేదు, మంచి పెన్సిల్ మంచి పేపర్ లేదనుకోండి, ఇప్పుడు బొమ్మ ఎలా అయితే గీయలేడో అలాగే విల్ ఆస్పెక్ట్ లో వచ్చినటువంటి దానికి మ్యాటర్ ఆస్పెక్ట్ లో ఆ డిజైర్ అనేటువంటిది సాటిస్ఫై చేయగలిగేటువంటి గుణం ఉండాలి. ఆ గుణం అనేటువంటిది ఉంది మ్యాటర్ ఆస్పెక్ట్ లో. కనుక ఈ రెండింటి చేత కుమారుడు అనేటువంటి వాడు పుడుతున్నాడు. ఇన్హెరిటింగ్ ఫ్రమ్ ద ఫాదర్ ది అర్జ్ టు డిజైర్ ఆర్ లవ్ అండ్ ఫ్రమ్ ది మదర్ ది టెండెన్సీ యాక్టివ్లీ టు క్రియేట్ ఫార్మ్స్. ఈ రెండింటి గుణాలు. సో ఈ కుమారుడికి ఎవరి గుణాలు వచ్చాయి? తండ్రివి తల్లివి గుణాలు వచ్చాయండి అని చెప్తున్నారు. మనలో సన్ ఆస్పెక్ట్ గా సోల్ ఆస్పెక్ట్ గా ఉన్నటువంటి దానికి ఏ గుణాలు వచ్చాయంటే ఈ రెండింటి గుణాలు వచ్చాయని చెప్తున్నారు. సో ఇవి ఎక్కడి నుంచి వచ్చాయంటే అంతర్రాష్ట్రాలు చెప్తున్నారు. అసలు బేసిక్గా ఇది మనం బాగా గుర్తుంచుకోవాలి. సో సన్కి ఏమేమి గుణాలు వచ్చాయంటే ఫాదర్ నుంచి ది అర్జ్ టు డిజైర్ ఆర్ లవ్ అండ్ ఫ్రమ్ ది మదర్ ది టెండెన్సీ యాక్టివ్లీ టు క్రియేట్ ఫార్మ్స్. సో క్రియేటింగ్ ఫార్మ్స్ అనేటువంటి గుణం మ్యాటర్ ఆస్పెక్ట్ లో ఉంది. సో ఫాదర్ నుంచి డిజైర్ ఆర్ లవ్ ఆస్పెక్ట్ అంటే ఒకటి చేసాం ఇంకొకటి చేద్దాం, ఒక ఇల్లు కట్టాం ఇంకొక ఇల్లు కట్టుకుందాం, ఇంకొక ఇల్లు కొనుక్కుందాం, ఒక కారు ఉంది ఇంకో కారు కొనుక్కుందాం అనేటువంటిది ఇది ఉండాలి. క్రియేటివ్ ఫార్మ్స్, యాక్టివ్లీ క్రియేటింగ్ ఫార్మ్స్ అనేటువంటిది మదర్ ఆస్పెక్ట్ లో నుంచి మనకు వస్తుంది. సో డిజైర్ ఆర్ తర్వాత లవ్ ఆస్పెక్ట్ అనేటువంటిది ఫాదర్ నుంచి దిగి వస్తుంది. దస్ ఇన్ ద లాంగ్వేజ్ ఆఫ్ సింబాలిజం హౌ ది ఫార్మ్ వరల్డ్స్ come into being and through the evolutionary work the process going forward of satisfying the desire of spirit, going forward of satisfying desire of spirit యొక్క డిజైర్ అంటుంటది సాటిస్ఫై అవుతూ ముందుకెళ్తాం సృష్టి అంటుంటది. సో సృష్టి చేసినటువంటి వాడి యొక్క డిజైర్ సాటిస్ఫై అవుతుంది ఇక్కడ. ఇది పరిపూర్ణంగా ఎప్పుడు సాటిస్ఫై అవుతుందంటే అప్పుడు ఈ సృష్టి పరిపూర్ణ స్థితికి వెళ్తుంది. మన చిన్నపిల్లవాడు ఉన్నాడు, అనేకమైనటువంటి కోరుట అనేటువంటి గుణం ఉండాలి ఫస్ట్. అసలు కోరుట అనేటువంటి గుణం లేదనుకోండి అసలు ఎవరిలోనూ, వాడు అప్లిఫ్ట్మెంట్ కుదరదు. వాడు ఏదో ఒకటి వాడు భౌతికంగా కనబడేటువంటి ఒక మంచి ఇల్లు కావాలి, లేదా ఒక మంచి కారు కావాలి, భౌతికమైనటువంటి వస్తువులే వాడిని కోరనండి ఫస్ట్. ఈ కోరిక వాడిని తెలియకుండా వాడిని అలా ఎటు తీసుకెళ్తుంది, ఫార్లెస్ స్థితికి తీసుకెళ్ళిపోతుంది. అదే ఇది ఇక్కడ చెప్తున్నటువంటి విషయం. Thus, in the two major rays of will and love, we have the two main characteristics of the divine nature, which lie latent behind all the myriad of forms. The eons will see these two energies
steadily dominating all appearance and driving the created world onto full display of divine nature. This is true of gods and men. సో ఈ రెండు ఈ గుణాలను సృష్టి అన్నిట్లోనూ వెచ్చుకోవడం అంటే స్లోగా జరుగుతూ వస్తుంది. ఒకటి డిజైర్, ఇంకొకటి యాక్చువల్లీ క్రియేటింగ్ ఫార్మ్స్. ఈ రెండు జరుగుతుంది. బట్ ఇన్ ద సేమ్ వే ఇన్ విచ్ ఫాదర్ కాంట్రిబ్యూట్స్ టు ద సన్ the divine qualities of will and love, so the mother contributes much also, and the initial duality is increased, and the qualities are enhanced by the addition of a quality inherent in matrix of the quality of ray, the quality or ray of intelligent activity. The ray of intelligent activity, the third ray aspect అంటున్నది ఇందులో మనకు విచ్చుకోవడం అంటుంది జరుగుతుంది. ఇది మదర్ ఆస్పెక్ట్ నుంచి వస్తుంటుంది. సో విల్ అండ్ లవ్ ఆస్పెక్ట్ రెండు ఫాదర్ నుంచి దిగి వస్తాయి. తర్వాత యాక్టివ్ ఇంటెలిజెన్స్ అంటున్నది మనకి మదర్ ఆస్పెక్ట్ నుంచి వస్తుంది. ఇంటెలిజెంట్ యాక్టివిటీ అన్నది. ఇంటెలిజెంట్ యాక్టివిటీ, దిస్ ఈస్ ద థర్డ్ ఆఫ్ ద డివైన్ అట్రిబ్యూట్స్ అండ్ కంప్లీట్స్, ఇఫ్ ఐ మే సో ఎక్స్ప్రెస్ ఇట్, the equipment of the appearing forms and predisposes all creation to an intelligent appreciation of the true goal of desire. Intelligent appreciation predisposes all creation to an intelligent appreciation of the true goal of desire. True goal of desire ఏమిటి? పరమాత్మని చేరుట. సో ఆ ట్రూ గోల్ ఆఫ్ డిజైర్ కి మనం చూసేటువంటి వస్తువులన్నీ కూడా మనల్ని అక్కడికే తీసుకెళ్తాయి అంటే చెప్తున్నారు. ఏ దేశం వాడైనా సరే వాడు భారతదేశంలో ఉన్నటువంటి తిరుమలకి ఎప్పుడప్పుడు వస్తాడు. అలా intelligent appreciation of the true goal of desire and to an intelligent use of the technique of form building in order to reveal divine purpose. So to an intelligent use of the technique of form building లో ఒక టెక్నిక్ ఉందండి. ఆ క్రియేటివ్ ఆస్పెక్ట్ లో ఒక టెక్నిక్ ఉంది, తెలియట్లేదు పాపం జీవులకి. మనం ఇప్పుడు రిలీజియస్ గా ఉన్నటువంటి వీడు అనుకుంటాడంటే వీళ్ళందరూ ఎప్పుడు బాగుపడతారు ఆయన, ఎప్పుడు వీళ్ళందరికీ తిరుమల వస్తారు, ఎప్పుడు వీళ్ళందరూ స్వామిని దర్శించుకుంటారు అన్నట్టుగా వాడు అనుకుంటుంటాడు. కానీ ఎటువంటి వాడైనా సరే ఎప్పుడప్పుడు వాడు తిరుమల వస్తాడు అనేటువంటి అంతర్రహస్యాలు వాటి మ్యాటర్ ఆస్పెక్ట్ లో అది నిక్షిప్తమే ఉండిపోయింది. ఇప్పుడు దేహం తీసుకుని వచ్చాడంటే ఒకడు ఈ రోజు వచ్చాడు, ఇంకొకడు 10 ఏళ్ల తర్వాత వస్తాడు, కానీ రాకుండా ఎవడు ఉండడం అంటున్నది ఉండదు. అది ఇక్కడ చెప్తున్నారు. ఆ మ్యాటర్ ఆస్పెక్ట్ లోనే ఆ రహస్యం అంటున్నది ఉంది. వాడు ఏ వస్తువుల్ని కోరినా, ఎటువంటివి కోరినా, ఏవి చేస్తున్నా సరే వాడు ఒకానొక మూమెంట్ లో వాడికి తెలియకుండా వాడు అలా స్లోగా ఇటు వచ్చేస్తుంటాడు. To reveal divine purpose, the knower is the custodian of that wisdom which will enable him to further the divine plan and bring the will of God to fruition. సో అయితే నోయర్ గా ఉన్నటువంటి వాడు వీడు ఏం చేస్తాడంటే వీడు ఆ భగవంతుడి యొక్క ప్లాన్ ఆఫ్ వర్కింగ్ కి కావాల్సినటువంటి ఏర్పాటు భూమి చేస్తూ ఉంటాడు. అది వీడు చేస్తున్నాడు. నోయర్ ఏంటంటే వీడికి రాసింది తెలుసు కాబట్టి అటువైపు వెళ్ళేటువంటి ట్రైన్స్ ఎక్కువగా చూపిస్తుంటాడండి వీడు. మన యూట్యూబ్లో ఏదైనా కొడితే దానికి రిలేటెడ్ సైట్స్ చూపిస్తుంటుంది చూసారా. అది ఎట్లాగో వీడు ఏది కొట్టినా సరే తిరుమల వైపు వెళ్ళేటువంటి ట్రైన్స్ అటువంటివన్నీ సృష్టిలో ఆ మెకానిజం అంటుంటుంది అంతర్లీనంగా ఉందండి అంటాడు. సో నోయర్గా ఉన్నటువంటి వాడు వీడు ఏం చేస్తాడంటే వాడు ఏది కొట్టినా సరే ఇటువంటివి డిస్ప్లే అయ్యేటటువంటి వైపుగా వీడిని తీసుకెళ్తాడు. నోయర్గా ఉన్నటువంటి వాడు భూమి మీద ఉన్నటువంటి జీవులను అందరినీ కూడా అటువైపు ఎందుకంటే వీడు ఫైనల్గా అటు రావాలి. గురించి ఎటువైపు వెళుతున్నా సరే వీడిని అటువైపు తిప్పడానికి ఆయన ప్రయత్నం చేస్తుంటాడు భూమి మీద నోయర్. To further the divine plan and bring the will of God to fruition, the field of knowledge is so constituted that it vibrates which intelligent response to the slowly emerging will. Knowledge itself is that which knows its own ends and works towards those ends through the process of experiment. So ఇక్కడ the field of knowledge is so constituted that it vibrates with intelligent purpose, response to the slowly emerging will. ఇంటెలిజెంట్ రెస్పాన్స్. సో వీళ్ళలో ఉన్నటువంటి నాలెడ్జ్ వీడిని ఏం చేస్తుందంటే ఇంటెలిజెంట్ రెస్పాన్స్ ది విల్ ఆస్పెక్ట్ లోకి వీడిని స్లోగా వీడు చదువుకున్నటువంటి రామరక్ష స్తోత్రం ఉంది, వీడు స్లోగా ఎటువైపు లీడ్ చేస్తుంటుంది, వీడిని విల్ ఆస్పెక్ట్ లోకి తీసుకెళ్తుంది. ఇప్పుడు ఉదాహరణకు వీడు చర్చికి వెళ్ళేవాడు, వీడిని ఎటువైపు తీసుకెళ్తూ ఉంటుంది అంటే ఇంకా ఫారెన్ ఆస్పెక్ట్ లో ఇరుక్కుపోయేటట్టు చేయదు, తెలియకుండా వీడు ఒక విల్ ఆస్పెక్ట్ లోకి వెళ్ళిపోతూ ఉంటాడు. ఆ చర్చికే వీడు ప్రతి వారం వెళుతున్నా వీడు తెలియకుండా వీడు ఏదో వీడికి పరిస్థితులు ఏర్పడతాయి. ఆ పరిస్థితులు ఏర్పడి అక్కడ ఉన్నటువంటి ఫాదరో ఎవరో చెప్తాడు వీడికి, నాయన నువ్వు ఏదో సేవ చేయి, ఏదో ఇక్కడ వాళ్ళకి ఏది చేయి, ముందు ఆ చర్చిలో ఉన్నటువంటి వాళ్ళకి చేయడం అనుకుంటే ముందు మార్గంగా వస్తాడు.
తర్వాత భూమి మీద ఉన్నటువంటి ఎవరికైనా చేయించాలన్నటువంటిది వస్తుంది. నెక్స్ట్ క్వాలిటీ అలా స్లోగా వీడు విల్ ఆఫ్ గాడ్ లోకి వీడు వెళ్ళిపోతాడు. భూమి మీద ఉన్నటువంటి ప్రతి మానవుడికి జరుగుతుంది రహస్యం ఇదంతా. ఎమర్జింగ్ వెల్ నాలెడ్జ్ ఇట్ సెల్ఫ్ ఇస్ దట్ అది. సో వర్క్స్ టువర్డ్స్ దోస్ ఎండ్స్ టు ద ప్రాసెస్ ఆఫ్ ఎక్స్పెరిమెంట్ ఎక్స్పెక్టేషన్. సో ఈ ప్రాసెస్ ఎక్స్పెరిమెంట్ అనుకుంటే చేస్తుంటాడు, తర్వాత ఎక్స్పెక్టేషన్, తర్వాత ఎక్స్పీరియన్స్, ఎగ్జామినేషన్ అండ్ ఎగ్జాల్టేషన్ అన్ని చాలా దగ్గర, విచ్ ప్రొడ్యూస్ ఏ ఫైనల్ ఎగ్జిట్. ఫైనల్ ఎగ్జిట్ లోకి వెళ్ళిపోతుంది. అంటే దీనిలో ఫారం స్థితిలోని వీడు ఎగ్జిట్ అయ్యి ఇది జరుగుతుంది. వర్డ్స్ సచ్ యాజ్ దీస్ ఆర్ సింథటిక్ సింబల్స్ కన్వేయింగ్ ఏ కాస్మిక్ స్టోరీ ఇన్ టర్మ్స్ ఆఫ్ కన్స్ట్రక్టివ్ బ్రేవిటీ. ఇదంతా ఒక కాస్మిక్ స్టోరీ. ఇదంతా కూడా అనేక జన్మలు ఇది ఎలా కాస్మిక్ వీడిలా ఇదంతా వస్తున్నది భూమి మీద. అందుకని ఈ రకంగానే మీకు భాగవత కథలన్నీ కూడా ఈ రకంగా ఉంటాయి. సో వాటిని పదాల్లో చెప్పాలంటే ఎక్స్పెరిమెంట్, ఎక్స్పెక్టేషన్, ఎక్స్పీరియన్స్, ఎగ్జామినేషన్, ఎగ్జాల్టేషన్, ఎగ్జిట్, ఇవిగా వెళ్ళిపోతారు ప్రతి జీవుడు కూడా. దీస్ ద త్రీ రేస్ విల్, లవ్ అండ్ ఇంటెలిజెన్స్ ప్రొడ్యూస్ అపియరెన్స్, డొనేట్ క్వాలిటీ అండ్ టు ద లైఫ్ ప్రిన్సిపల్ which is the underlying aspect of unity, ensure continuity of growth until such time as the will of God has evidenced itself as power. Will of God evidenced as power. So ఇక్కడ will of God అనేటువంటిది ఒకటి అది దిగి రావడం అనేటువంటి జరుగుతూ ఈ విధంగా ఇది జరుగుతుంది. Has attracted to itself the desired, has with wisdom utilized the experience of gradually growing satisfaction. సో వీటిని ఏం చేస్తుందంటే అంటే నాలెడ్జ్ స్లోగా విజ్డమ్లోకి తీసుకెళ్తుంది. అంటే వీటిలో ఉన్నటువంటి డిజైర్ ఆస్పెక్ట్ వీడిని ఏం చేస్తుందంటే వీడిని స్లోగా లవ్ విజ్డమ్ అన్నారు, లవ్ ఆస్పెక్ట్ లోకి వచ్చి ఇదంతా కూడా వీడిని విజ్డమ్లోకి తీసుకెళ్ళిపోతుంది. అది జరుగుతుంది. అంటే ఒక 50 జన్మలో, ఒక 100 జన్మలో, ఒక 10 జన్మలో ఏదో సంథింగ్ ఇన్ని జన్మల్లో జరిగేటువంటి కథ అంతా కూడా పదాల్లో చెప్పేటికి ఇలా చెప్పేస్తున్నారు. గ్రోయింగ్ సాటిస్ఫాక్షన్, అదే experience of a gradually growing satisfaction, and has intelligently applied the gain of experience to the production of forms more sensitive, more beautiful and more fully expressive of the quality of the life. Sloga video emavutundante more sensitive, more beautiful and more fully expressive. లోపల ఉన్నటువంటి క్వాలిటీ ఇంకా ఇంకా బాగా చక్కగా తుడిచినటువంటి అర్థంగా ప్రతిబింబించేట్టుగా తయారై చేస్తున్నారు. ఇది ఫారం ఆస్పెక్ట్ అంటే each of these rays is dual in time and space, though only the secondary is dual when they are regarded from the standpoint of the final abstraction. In their temporary duality can be seen for each of them the interplay which we call cause and effect. ప్రతి యాక్టివిటీ రే యాక్టివిటీలోనూ ఇవి రెండు పనిచేస్తున్నాయి, కాజ్ ఎఫెక్ట్ అని. అది ఫస్ట్ ఎలా ఉంటుంది అంటే రే 1 will dynamically applied emerges in manifestation as power. సో విల్గా ఉన్నటువంటిది ఎలా ఎఫెక్ట్ ఎలా తెలుస్తుంది, అది పవర్గా తెలుస్తుంది. డ్యూయల్ యాక్టివిటీ అన్నమాట. ప్రతి రేకి 2 యాక్టివిటీస్ ఉన్నాయి, డ్యూయల్ యాక్టివిటీస్. అది కాజ్ అండ్ ఎఫెక్ట్గా ఉన్నాయి. అది ఫస్ట్ ఏంటంటే అది విల్గా ఉంది, తర్వాత అది పవర్గా రూపొందింపబడుతుంది రే యాక్టివిటీ. సో ఈ పదాలని మీరు బాగా మనం ధ్యానం చేస్తే మనకి విల్ అనేటువంటిది పవర్గా ఎలా వస్తుంది అనేటువంటి రహస్యం మనకి ఊరిని విల్ పవర్ అని రాసేసుకుంటే మనం ఓకే, బట్ మనం అది ధ్యానం చేయాలి. అసలు సృష్టిలో విల్ అనేటువంటిది పవర్గా ఎలా దిగుతుంది. ప్రతివాడు ఒకటి సంకల్పం అనేటువంటిది వాడు సంకల్పిస్తున్నాడు, సంకల్పించినటువంటి దానికి కూడుకుంటోంది పవర్ అన్నటువంటిది. సో అది పవర్ అన్నటువంటిదిగా మనకి ఎక్స్ప్రెస్ అవుతుంది. ఫస్ట్ వాడు ఒకటి సంకల్పిస్తాడు, దానికి పవర్గా అది మనకు దర్శనం అవుతుంది. అంటే పవర్ రావడానికి ముందు ఏమంటే అది వాడి సంకల్పంగా ఉంది, వాడు విల్గా ఉండాలి. సో రేటు ఏంటంటే రేటు అంటే ఇట్ ఈస్ లవ్ మ్యాగ్నెటికల్లీ ఫంక్షనింగ్ ప్రొడ్యూసెస్ విజ్డమ్. సో లవ్ ఆస్పెక్ట్ అంటున్నది వీటిలో మ్యాగ్నెటికల్లీ ఫంక్షనింగ్ ప్రొడ్యూసెస్ విజ్డమ్. అది విజ్డమ్ ఆస్పెక్ట్లోకి వీడిని తీసుకెళ్తాం. రేటు అంటే లవ్ ఆస్పెక్ట్గా ఉంటుంటుంది, వీడిని విజ్డమ్లోకి విచ్చుకునేటట్టుగా చేస్తాను. వీళ్ళు ఊరిని ప్రేమ అనేటువంటిది ఉంటుంటే వీడు దాంట్లో నుంచి వీడు పరిపూర్ణమైనటువంటి సృష్టిలో ఉన్నటువంటి విజ్ఞానం అనేది వీడు విచ్చుకోవడానికి ఇది దోహదపడుతుంది. అది 2 డిఫెక్ట్స్గా ఇది పనిచేస్తుంది. సో ప్రేమ అనేటువంటిది ఉంటే సృష్టిలో ఉన్నటువంటిది అన్పబ్లిష్డ్ లైబ్రరీలోకి వీడు అడుగు పెట్టగలడు. అలా కూడా మనం తర్వాత రే 3 ఇంటెలిజెన్స్
potentially found in substance. Causes activity. Intelligence అంటుంది potentially found in substance causes activity. వాటిలో ఒక ఇంటెలిజెన్స్ అంటుంది పనిచేస్తుంది, అది ఆ వస్తువుని యాక్టివిటీగా దింపుతోంది, లేకపోతే ఆ వస్తువు యాక్టివిటీలోకి రాదు. ఇది జరుగుతుంటుంది. The result of the interplay of these three major rays can be seen in the activity of four minor rays. The secret doctrine speaks of the lots of knowledge and of love, and also of the lots of ceaseless devotion. We might, in order more clearly to understand the mystical significance of these names, point out that the dynamic, persistent will of the Logos expresses itself through the lots of ceaseless devotion. సో వీటిలో ఒక సీజ్లెస్ డివోషన్ అంటుంటుంది, దానిలోకి మనం వెళుతుంటాం. అంటే ఈ చోట్లో ఈ లవ్, విల్ ఇవి మనం ఏం చేస్తున్నాయి అంటే ఒక సీజ్లెస్ డివోషన్ లోకి మనం తీసుకెళ్తున్నాయి ఇవన్నీ కూడా. అంటే ది లాట్స్ ఆఫ్ సీజ్లెస్ డివోషన్ అన్న. సో ఈ హైయర్ డివోషన్ ఈస్ నాట్ ది క్వాలిటీ టు విచ్ ఐ రిఫర్డ్ ఎర్లియర్ ఇన్ దిస్ ట్రీటైజ్, but is the persistent, directed, one-pointed will of God embodied in a life which is that of the Lord of the first. The Lord of love and knowledge are the two great lives who embody the ensoul, the love, wisdom, and the creative intelligence aspects of the two major rays. These three are the sum total of all forms or appearances, the givers of all qualities, and the emerging life aspect behind the tangible manifestation. Emerging life behind all tangible manifestations. ఈ మూడు రేస్ వల్లనే సమస్తము మనకి వ్యక్తంలోకి వస్తుంది. అదేంటిదంటే ఒకటి ఈ లవ్ ఆస్పెక్ట్, ఇంకోటి ఇంటెలిజెన్స్ ఆస్పెక్ట్, వీటన్నిటికీ పైన ఉంటుండేది విల్ ఆస్పెక్ట్. ఇది ఈ మూడిటి యొక్క దీని చేతనే సమస్తము వస్తుంది. అది చెప్పారు మనకి. ప్రతి సీజ్లెస్ డివోషన్ అంటుండే చెప్పారు. అంటే ఇదంతా కూడా దేనికి డివోట్ అయి ఉంటుంది? విల్ ఆస్పెక్ట్కి ఇదంతా కూడా డివోట్ అయి ఉంటుంది. అంటే అటువైపుగా తిరిగి ఉంటుంది ఇదంతా కూడా. సృష్టిలో ఏ వస్తువైనా సరే సీజ్లెస్ డివోషన్ కలిగి ఉంటుంది. అంటే మీరు ఎంత స్కార్పియన్ గా ఉండేటువంటి వాడైనా సరే, అంటే స్కార్పియో వృశ్చిక రాశిగా ఎంత వృశ్చిక రాశిగా ఉంటున్నవాడే సరే, వాడికి పైనుంచి ఉన్నటువంటి వృషభ రాశి యొక్క చిహ్నాలు వాడిని పడుతూ ఉంటాయి, ఎప్పుడు ఏదో ఒక దించరు. సో లేదా ఎంత భౌతికమైనటువంటి వస్తు విషయంలో వాడు ఇరుక్కుపోయి ఉంటున్నా, ఇవన్నీ వాడిని ఎటువైపు తీసుకెళ్తున్నా అంటే సీజ్లెస్ డివోషన్. ఆ వస్తువుల్లోనే ఉంది ఆ సీజ్లెస్ డివోషన్ ఆస్పెక్ట్ అంటుంది. అది లేదు అని అనేటట్టయితే, సీజ్లెస్ డివోషన్ ఆ వస్తువుల్లో లేదు అనేటట్టయితే, మరి మనకు మందరజాలలో మాస్టర్ గారు రాస్తారు. ఏమని రాస్తారు? ఆ చార్వాక ఆశ్రమంలో ఉండేటువంటి వాళ్ళందరూ కూడా మరి శ్రీకృష్ణుడి యొక్క వేణుగానానికి ఎలా అట్రాక్ట్ అయ్యారని రాసుకున్నాం, చదువుకున్నాం. హౌ దే గాట్ అట్రాక్టెడ్ అంటే ఆ వాళ్ళ చుట్టూతో ఉండేటువంటి వస్తు విషయంలో ఒక సీరియస్ డివోషన్ అంటున్నది ఉంది, ఆ వస్తువుల్లో ఉంది. వాటికి వాళ్ళకి తెలియకుండా వాళ్ళందరూ కూడా స్లోగా అలా లింకప్ అయ్యారు. అది వ్యక్తికి తెలియట్లేదు ఎలా జరుగుతుంది అనేటువంటి, కానీ బట్ ఇట్ ఈస్ హ్యాపెనింగ్. అది చెప్తున్నాడు ఇక్కడ. దాన్ని ఏమన్నారంటే ఈ 3 రే యాక్టివిటీ వలన ఆ సీరియస్ డివోషన్ అటువంటిది పనిచేస్తుందండి. ఇవన్నీ కూడా ఈ యాక్టివిటీ ఇవన్నీ కూడా వాడిని అటువైపు తీసుకెళ్ళిపోతాయి. అందు గురించి వస్తువులేం మార్చక్కర్లేదు, అలానే ఉన్నా కూడా వీళ్ళందరూ కూడా కృష్ణుడి యొక్క వేణుగానికి అలా అట్రాక్ట్ అవుతారు. These three are the sum total. They correspond in the human family life aspect behind the tangible manifestation. They correspond in the human family to the 3 aspects of personality, soul, and monad. The monad is the dynamic will or purpose, but remains unrevealed until after the 3rd initiation. వాటిని మనం పర్సనాలిటీ, సోల్ అండ్ మొనాడ్గా మనం చెప్పుకోవచ్చు. సో మొనాడ్ అనేటువంటిది ఉంది అనేటువంటి విషయం వీడికి తెలియాలంటే కనీసం వీడి 3rd ఇనిషియేషన్ స్థితిలోకి రావాలి. అది రాకుండా ఇప్పుడు మొనాడ్ అనేటువంటిది ఉంది అంటే కేవలం వీటిలో ఊహగా ఉంటుంది అంతే. ఊహ ఉండడం వేరు, అది ఉందని తెలియడం వేరు. రెండింటికి చాలా తేడా ఉంది కదా. అందుకు the monad is life, the sustaining force, a lord of preserving and ceaseless devotion to the pursuit of a seen and a determined objective. ఒక డిటర్మైన్డ్ ఆబ్జెక్టివ్ కి ఇది తీసుకెళ్తుంది మనలో ఉన్నటువంటి మొనాడ్. అంటే వీడు ట్రైన్కి కూర్చున్నాడండి, చిన్నపిల్లవాడు లేదా వాడు పాటికి వీడు నడుస్తుంటాడు. వాడు మొత్తం 50 మంది అంతమంది వెళ్తున్నారు అనుకోండి. కాసేపు వీడి దగ్గర ఉంటాడు, కాసేపు వాడి దగ్గర ఉంటాడు. ఇంట్లో ఎలా అయితే ఉంటున్నాడు అలా ఉంటున్నాడు పిల్లాడు.
తెలియకుండా వాటిలో జర్నీ అంటున్నది అయిపోతుంది. అది జరుగుతుంది సృష్టిలో. ఆ మొనాడ్ అంటున్నది డిటర్మైన్డ్ ఆబ్జెక్టివ్ లోకి తీసుకెళ్ళిపోతుంది మనం అందరినీ కూడా. The soul is a lord of love and wisdom, while the personality is a lord of knowledge and of intelligent activity. The use of terms involves the realization of an achieved goal. It is not true of the present stage as regards expression, for this is the intermediate stage. Present stage of expression as regards expression. So it is an intermediate stage. None are as yet working with full intelligent activity. So someday each will do so. So intelligent అంటే ప్రతివాడికి ఇంటెలిజెంట్ యాక్టివిటీ అంటున్నది ఉందని అనుకుంటున్నాడు, కానీ వీడు ఇంకా ఇంటర్మీడియట్ స్టేజ్ లోనే ఉన్నాడు. ఇవన్నీ కూడా వీటన్నిటి గురించి మనకి విజ్ఞానం అంతా ఉంది అని అనుకుంటున్నాం, కానీ ఇది కొంతే ఉందండి. దీని గురించి పరిపూర్ణంగా ఇంకా విచ్చుకొని పనిచేయడం అంటున్నది చోట్ల ఇంకా జరగట్లేదు. నన్ అని అన్నారు ఇక్కడ, ఎవడు కూడా లేడు అంటున్నాడు. None are as yet manifesting lots of love, but they sense the ideal and are striving towards its expression. Striving towards its expression. అంటే ఎవడు కూడా ఇంకా పరమ ప్రేమ రూపం అవ్వలేదు. ఇంకా పరమ ప్రేమ రూపం అంటున్నది ఒకటి ఉంది అనేటువంటి కొంచెం రుచి చెందింది, అడే ప్రయాణం చేయడం మొదలుపెట్టారు జీవులు. అది ఇప్పుడు ఉన్నటువంటి స్థితి. None are as yet lots of ceaseless will, and none realize as yet the plan of the monad, nor the true goal towards which all are striving. ఎవడు కూడా ఇంకా విల్ ఆస్పెక్ట్ అంటున్నది వాడు దర్శించడం అంటున్నది జరగట్లేదు. అటువైపుగా ప్రయాణం అంటున్నది జరుగుతోంది, కానీ ఇంకా అటువైపుగా వెళుతోంది అనేటువంటి విషయం వీళ్ళందరికీ కూడా తెలియట్లేదు. ఇంకా అది చెప్తున్నారు. సో సండే all will, but potentially every human unit is all these three, and someday the appearance which were called personalities, they mask or veil reality, will fully reveal the qualities of deity. ఏదో ఒక రోజు వీరికి తెర తొలగింపు అనుకున్నది అవుతుంది. లోపల ఉన్నటువంటి దైవం వీరికి దర్శనం లేదా సాక్షాత్కారం. ఇప్పటిదాకా ఏంటంటే ఈ ఫార్ములా వీడికి ఒక వెయిల్ అంటున్నది చేసేసారు. అంటుండే పొర అంటున్నది వీటిలో ఉంది. సో ఈ ఫారం ఆస్పెక్ట్ గా ఉంటూ ఉన్నటువంటిది అంతటిలోనూ ఈ వీటన్నిటిలోనూ ఈ ఫారం ఆస్పెక్ట్ గా వీటిలో ఒక వెయిల్ అంటున్నది పొర. ఈ పొర అంటున్నది ఎప్పుడైతే వీడికి తొలగిపోతున్నప్పుడు లోపల ఉన్నటువంటి సాక్షాత్కారం అంటున్నది అవుతుంది. Reality will fully reveal the qualities of deity. When that time comes, the purpose for which all creation waits will burst upon the awakened vision. ఎప్పుడైతే అది జరుగుతుందో పరమాత్మ సాక్షాత్కారం అయిపోయిందండి. ఇంకా వాడు ఇందుగలడు అందులేడు అన్నిట్లోనూ అవన్నీ కూడా బర్స్ట్ అవుట్ అయిపోయింది. అంటే మాయ అంటుంటే తెర తొలగింపు, తెర తీసేటికి లోపల ఉంటుంటే అంతర్హాస్యం అలా వీడు దర్శనం అయిపోయింది. మొత్తం అన్నిట్లో ఈ కారణం గురించి ఇది ఏర్పడిందా, ఇది అదే అదిదా, మొత్తం పరమాత్మ యొక్క పరిపూర్ణమైనటువంటి విశ్వరూపం దర్శనం అయిపోతుంది. అది దర్శనం అయిపోయిన తర్వాత మొత్తం తెర ఇలా తీసాడు అనుకోండి, వాడు మొత్తం సినిమాంతుడికి ఇదా విషయం, అసలు రహస్యం ఇదా అంటే రహస్యం. The qualities of deity. When that time comes, the purpose of which all creation will burst. Bliss, why the morning stars sang together, and we shall know the true meaning of bliss. అప్పుడు అసలు రియల్ ఆనందం అంటే ఏంటో మనకు తెలుస్తుందండి. అప్పటిదాకా తెలిసేటువంటి ఆనందం అందు గురించి ఆయన్ని పొందినటువంటి వాళ్ళ యొక్క జీవిత రహస్యాలు మనం దర్శిస్తే వాళ్ళకి ఏది ఇచ్చినా వాడికి ఆనందం అనేటువంటిది ఫీల్ అవరు వాళ్ళు. అదే మనకి చాలా ఏంట్రా అంటుండేది అనిపిస్తుంది. కథలుగా మనం రాసేసుకుంటాం. నిధి చాలా సుఖమా అని పాడారు ఆయన. ఏంటి ఈ పాటలో అంటే నిధి సుఖం కాదని చెప్పారు అనుకోండి అంటున్నది ఉంటుంది, కానీ మళ్ళీ మనం ఇదిగా ఉంటాం. అంటే ఏంటి, ఎప్పుడైతే ఆ రియల్ ఆనందం అంటున్నది పొందిన తర్వాత ఇంక ఇవే వాడికి అంటే ఇది ఉన్నా లేకపోయినా మనం ది పర్పస్ ఆఫ్ లైఫ్ అంటున్నది ఫుల్ఫిల్ అయ్యి అది తీసుకెళ్ళడానికి ఇవన్నీ కూడా మనకి యూజ్ చేస్తుంటాయి. దాన్ని రియల్ బ్లెస్ అన్నారు. వై ద మార్నింగ్ స్టార్స్ సాంగ్ టుగెదర్. చోట్లో మార్నింగ్ స్టార్ అన్నారు దీన్ని. అంటే వాళ్ళనే సావిత్రి గంధర్వ గానం అంటున్నది వస్తూ ఉంటుంది. ఇప్పుడు ది 7th stringed lyre of Apollo అని అన్నారు దాన్ని అన్నమాట. చోట్లో గంధర్వ గానం అంటున్నది అలా ఆలపింపబడుతూ ఉంటుంది. దాన్ని అన్నారంటే మార్నింగ్ స్టార్ సాంగ్ అని అన్నారు ఇక్కడ. సో చోట్ల ఈ గంధర్వ గానం అంటున్నది ఎప్పుడైతే మనం వినడం అంటున్నది అభ్యాసం అవుతుందో అప్పుడు చోటు ఇదంతా సృష్టి యొక్క రహస్యం అంటున్నది మనకి
దర్శనం అవుతుంది. అంటే అపోలో అంటుంటాడు ఎవరంటే మన సూర్య ఆత్మ అని ఎవరినైతే చెప్తా అంటే ఈ సూర్యుడు వీళ్ళందరికీ కూడా అతీతంగా ఉన్నటువంటి వాడు అపోలో. అది ఆయన నుంచి ఒక గానం అంటుంటుంది అలా వస్తూ ఉంటుంది. ఆ గానం ఎప్పుడైతే వీడు వినడం అంటుండే వీడికి అది తెలుస్తుందో, వీడు వినడం అంటుండే చేస్తాడో అప్పుడు ఆయనతో వీడు లింకప్ అవుతాడు. సృష్టి యొక్క రహస్యాలు అంటున్నవాడు వీడికి అలా విచ్చిపోతాడు. అంటే మనకి ఇది గోడగా కనబడితే వాడికి ఇది గోడగా కనపడదు. మనకి ఇది బలగా కనబడితే వాడికి ఇది బలగా కనపడదు. మనకి వ్యక్తి పలానా వెంకటరావు వీడికి వెంకటరావు కనపడదు. వాళ్ళు అన్నటువంటి అసలు తత్వం వీడికి దర్శించుకుంటూ వీడు వెళ్ళిపోతాడు. అది జరుగుతుంది. Joy is a strong basic node of our particular solar system. సో ప్రస్తుతం ఉన్నటువంటి వాడికి జాయ్ ఇస్ ది స్ట్రాంగ్ నోట్ ఆఫ్ అవర్ పర్టికులర్ సోలార్ సిస్టమ్. దీనికన్నా పైన ఉన్నటువంటిది బ్లిస్, దానికన్నా లోవర్ గా ఉన్నటువంటిది హ్యాపీనెస్. ఈ 3 స్థితుల గురించి మనం గతంలో చదువుకున్నాం. వన్ ఆఫ్ ది ఫౌండేషనల్ సపరేట్ ఆఫ్ రేస్ embodies in itself the principle of harmony, and this fourth ray of harmony gives to all forms that which produces beauty and works towards the harmonizing of all effects emanating from the world of causes of art, and harmony is the producer of quality of organization through form. So form లో హార్మనీ అంటున్నది ఉందండి అంటున్నారు. దిస్ ఇస్ ద ఫోర్త్ రే యాక్టివిటీ. ఈ ఫోర్త్ రే యాక్టివిటీ అంటున్నది హార్మనీ. సో 3 రేస్ గురించి మనకి ఎక్స్ప్లెయిన్ చేశారు, మిగిలిన. సో హార్మనీ త్రూ బ్యూటీ అంటున్నది ప్రతి వస్తువులోనూ ఉంది అని చెప్తున్నారు. మనకు ఆ వస్తువుతోటి ఆ వస్తువుని ప్రతి ఏ వస్తువు అంటే మనకి ఒక్కొక్క వస్తువుతోటి మనం హార్మనీ అంటుంటే మనం ఎంజాయ్ చేస్తాం. కానీ నిజానికి ప్రతి వస్తువుతోటి ఎవడో ఒకడు హార్మనీ అంటుండేది ఎంజాయ్ చేస్తున్నాడు. హార్మనీ, బ్యూటీ ఇవన్నీ కూడా. సో అంటే ఏమంటే అన్ని వస్తువుల్లోనూ హార్మనీ, బ్యూటీ అంటున్నది ఉంది అని చెప్తున్నాడు. ఆర్గనైజేషన్ త్రూ ఫార్మ్. ఇట్ ఈస్ ఇన్ ద లాస్ట్ అనాలిసిస్ ద రే ఆఫ్ mathematical exactitude and is not the ray of the artist. As so many seek to think, the artist is found on all rays, just as is the engineer or the physician. Artist అనేటువంటి వాడు ప్రతి రేలోనూ ఉన్నాడు. అంటే దిస్ ఇస్ ద నెక్స్ట్ స్టెప్ ఆఫ్ అండర్స్టాండింగ్ ఆఫ్ రేస్. నిజానికి ఆర్టిస్ట్ అనేటువంటి వాడు కేవలం ఫోర్త్ రే యాక్టివిటీ కాదండి. ఒక ఆస్పెక్ట్ చెప్పినప్పుడు దట్ ఈస్ ఓకే, బట్ ప్రతి రేలోనూ ఒక ఆర్టిస్ట్ ఉన్నాడు. ప్రతి రేలోనూ ఆర్టిస్ట్ ఉన్నాడు. ఎలా అయితే ప్రతి ఇంట్లోనూ ఒక ఇంజనీరు, ఒక డాక్టర్ ఎలా అయితే ఉంటున్నాడో అలా ప్రతి రే యాక్టివిటీలోనూ ఆర్టిస్ట్ ఉన్నాడు. ఇది గమనించండి అంటున్నా. అంటే విల్ ఆస్పెక్ట్ లోనూ ఒక ఆర్టిస్ట్ ఉన్నాడు. లవ్ ఆస్పెక్ట్, ప్రేమ ఉంది, ప్రేమలో ఒక ఆర్టిస్ట్ ఉన్నాడు. వాడు ప్రేమ అనేటువంటిది కేవలం ఉంది అంటే ఇప్పుడు ఒక ఆర్టిస్టిక్ గా వాడికి ఉన్నటువంటి ప్రేమను మనకి చూపిస్తూ ఉంటాడు. సో అలా ప్రతి యాక్టివ్, అలాగే యాక్టివ్ ఇంటెలిజెన్స్ సృష్టిలో కూడా ఒక ఆర్టిస్ట్ ఉన్నాడు. అలా ఆర్టిస్ట్ అంటే మొదట దాన్నే మనకి అదిలో చెప్తారు, మెడిటేషన్ లో వస్తుంది, అది గుర్తు రావట్లేదు. సో సృష్టి అసలు పరమాత్మ ఒక పెద్ద ఆర్టిస్ట్. సృష్టి అంటే పెద్ద ఆర్టిస్ట్. సో దాని నుంచి వస్తున్నటువంటిది మిగిలిన బొమ్మలు గీయడం అంతా కూడా. సో ఈ ఆర్ట్ అనేటువంటిది ప్రతి రే యాక్టివిటీలోనూ ఉందండి అని చెప్పింది. ఐ వాంట్ టు మేక్ దిస్ క్లియర్ ఫర్ దేర్ ఈస్ మచ్ మిస్అండర్స్టాండింగ్ ఆన్ దిస్ మ్యాటర్. ఈచ్ ఆఫ్ ది గ్రేట్ రేస్ హ్యాస్ ద ఫార్మ్ ఆఫ్ టీచింగ్ ట్రూత్ టు హ్యుమానిటీ. ఇక్కడ ప్రతి రేకి ఒక ఇది ఇచ్చారు మనకి, అది చెప్తాను. అంటే 7 రేస్ కి ఒక హయ్యర్ ఎక్స్ప్రెషన్, ఒక లోయర్ ఎక్స్ప్రెషన్ అనేటువంటిది ఉంది. సో అవి ఇప్పుడు మనకు చెప్తారు. ఫస్ట్ రే యొక్క హయ్యర్ ఎక్స్ప్రెషన్ ఏంటంటే ది సైన్స్ ఆఫ్ స్టేట్మెన్షిప్ ఆఫ్ గవర్నమెంట్. స్టేట్స్మెన్షిప్. సో ఈ ఫస్ట్ రేలో రే 1 లో హయ్యర్ ఎక్స్ప్రెషన్ ఏమిటంటే ఒక స్టేట్స్మెన్షిప్ గవర్నమెంట్, అంటే వీటన్నిటికీ పైన ఉంటుంది వాడు. దాని యొక్క లోవర్ ఎక్స్ప్రెషన్ ఏమిటంటే రే యాక్టివిటీకి మోడర్న్ డిప్లొమసీ అండ్ పాలిటిక్స్. ఒక అధికార కాంక్ష, ఇది అది లోవర్ గా మనకి ఎక్స్ప్రెస్ అవుతుంది. ఒకటి పొందుదాం, అదేదో వాడు ఆ విల్ అంటుంటుంది, అది చేరాలి అంటుంది, అది లోవర్ ఎక్స్ప్రెషన్. ది స్టేట్స్మెన్షిప్ ఆఫ్ గవర్నమెంట్ గా ఉంటున్నటువంటిది హయ్యర్ ఎక్స్ప్రెషన్ గా చెప్పామంటే రే విల్ ఫస్ట్ రేలో. ది సైన్స్ ఆఫ్ స్టేట్స్మెన్షిప్ ఆర్ గవర్నమెంట్ అంటే ఇవన్నీ కూడా ఎవరి చేత గవర్న్ అవుతున్నాయో, ఎవరి చేత నడిపింపబడుతున్నాయో వాడు చెప్పినప్పుడు అది హయ్యర్ ఎక్స్ప్రెషన్. లోయర్ ఎక్స్ప్రెషన్ గా పడుతున్నప్పుడు అది మనలో పాలిటిక్స్ అనేటువంటిదిగా ఉంటుంది. అంటే వీళ్ళందరికీ నేను అధికారిగా ఉండాలి, వీళ్ళందరికీ నేను ఇదిగా చేయాలి అనేటువంటిదిగా జీవుల్లో తెలియబడుతుంది. మోడర్న్ డిప్లొమసీ. సెకండ్ రేకి వచ్చేటికి హయ్యర్ ఎక్స్ప్రెషన్ ఏమిటంటే ది ప్రాసెస్ ఆఫ్ ఇనిషియేషన్ యాజ్ స్టార్ట్ బై ది హైరార్కీ ఆఫ్ ఇట్స్ ప్రాసెస్ ఆఫ్ ఇనిషియేషన్.
సో ఈ ఇనిషియేషన్ అనేది ఒక ప్రాసెస్ ఉంది. ఇదంతా మనకు చెప్పారు, మనకి ఇనిషియేషన్ మన సోలార్లో. అంటే జీవుడు ఎటువంటి స్థితిలో ఉన్నా వాడికి నెక్స్ట్ స్టేజ్ ఆఫ్ దానిలోకి వాడు ఎవాల్వ్ అవడానికి ఒక ఇనిషియేషన్ అనేది వాడికి అందుతుంటుంది. ఇది దేని చేత జరుగుతుంది అంటే సెకండరీ యాక్టివిటీ యొక్క హయ్యర్ ఎక్స్ప్రెషన్ అదంతా. సో సెకండరీ యాక్టివిటీకి బోధిసత్వ ఆయన మైత్రేయ అన్నట్టు వారిగా చెప్పారు. సెకండరీ యాక్టివిటీ అంటే ఆయన ఆ రే యొక్క గుణముగా ఆయన మనం దర్శించవచ్చు. సో సకల జీవుల్లోనూ వాళ్ళు ఎటువంటి స్థితిలో ఉన్నా సరే వాళ్ళని దానికైనా ఒక నెక్స్ట్ స్టేజ్లోకి ఇనిషియేట్ అంటుండేది అయ్యేట్టుగా ఆయన చేస్తున్నాడు. సో వాడికి ప్రేమ ఉంటేనే కదా వాడిని నెమ్మదిగా వాడిని కూడా మనతో పాటు పిలుచుకెళ్దాం తిరుమలకి. వాడు ఎన్నాళ్ళైనా వాడు రావట్లేదు, ఏదో చెప్పి నువ్వు తర్వాత అయినా డబ్బులు ముందు టికెట్ తీస్తాను, నువ్వు అయితే రా ముందు అంటాం. ఏమంటాం, డబ్బులు కంటే తర్వాత రా, ముందైతే రాను నాతో రా, ముందు పద అని లాక్కెళ్తాం. దట్ ఈస్ హౌ ద ఇనిషియేషన్ వర్క్స్ ఆఫ్ ది సెకండరీ యాక్టివిటీ హైయర్ ఎక్స్ప్రెషన్. లోయర్ ఎక్స్ప్రెషన్కి వచ్చేటికి రిలీజియన్. జాగ్రత్తగా ఒక్కొక్క పదాన్ని జాగ్రత్తగా మనం అర్థం చేసుకోం. సెకండరీ యొక్క లోయర్ ఎక్స్ప్రెషన్ ఈజ్ రిలీజియన్, హయ్యర్ ఎక్స్ప్రెషన్ ఈజ్ ఇనిషియేషన్. అంటే లోయర్ ఎక్స్ప్రెషన్లోకి వచ్చేటికి ఎలా అవుతుంది ఇది? సో అమ్మవారికి అందరూ అంటే ప్రేమ అంటుండేదిగా వీడు చూడటం. అందులోనూ ఫలానా దుర్గామాత అంటే అది అంటుండేది వీడు ఇలా తీసుకొస్తుంది, లేదా మేరీ మాత అంటే వీడు ఇలా తీసుకొస్తుంది. సో ఒక రిలీజియస్ ఆస్పెక్ట్ గా మనం ప్రేమను మనం దర్శిస్తుంటాం లోయర్ ఎక్స్ప్రెషన్ దగ్గరికి. హయ్యర్ ఎక్స్ప్రెషన్ గా చెప్పినప్పుడు సకల జీవుల్ని, భూమి, సౌరమండలాన్ని ఇదంతా కూడా హయ్యర్ ప్లేన్స్ లోకి ఇదంతా ఇనిషియేట్ అవుతూ వెళ్తుంది. అది హయ్యర్ ఎక్స్ప్రెషన్. అది థర్డ్ రేకి వచ్చేటికి హయ్యర్ ఎక్స్ప్రెషన్ ఏమిటంటే మీన్స్ ఆఫ్ కమ్యూనికేషన్ ఆర్ ఇంటరాక్షన్, ద రేడియో, టెలిఫోన్, టెలిగ్రాఫ్ అండ్ ద పవర్ టు ట్రావెల్. లోయర్ ఎక్స్ప్రెషన్ వచ్చేది ద యూజ్ అండ్ స్ప్రెడ్ ఆఫ్ మనీ అండ్ గోల్డ్. సో థర్డ్ యాక్టివిటీ యొక్క హయ్యర్ ఎక్స్ప్రెషన్ ఏమిటంటే మీన్స్ ఆఫ్ కమ్యూనికేషన్. అంటే ఈ సృష్టి అన్నటువంటిది యాక్టివ్ ఇంటెలిజెన్స్ అన్నారు కదా. ఇంటెలిజెన్స్ అన్నటువంటిది ఎలా పనిచేస్తుంది అంటే ఇక్కడ ఉన్నటువంటి వాడు ఎక్కడ ఉన్నటువంటి వాటితో అయినా సరే కమ్యూనికేట్ అయ్యేట్టుగా చేస్తుంది కదా. ఇదంతా కూడా మనం థర్డరీ యాక్టివిటీ కాదు, హయ్యర్ ఎక్స్ప్రెషన్ యొక్క థర్డరీ యాక్టివిటీ ఇదంతా కూడా. అంటే ఏముంటుంది ఇంటెలిజెన్స్ అంటే వీడిని, అంటే వీటిలో ఉన్నటువంటి ఇంటెలిజెన్స్ వీడిని ఏం చేస్తుంది, భూమండలం మీద ఎక్కడున్నటువంటి వాడిని సరే వీడు చూడొచ్చు, వీడు మాట్లాడచ్చు అన్నటువంటి దానిలో వీడిని తీసుకెళ్తాం. అది ఉండడానికి ఏమిటో కారణం అంటే ఈ భూమండలం మీద ఉన్నటువంటి ఈ పదార్థం వీడిని ఏం చేస్తుంది, మా పిల్లవాడు అక్కడెక్కడో ఉన్నాడండి, వాడితో నేను మాట్లాడాలంటే ఒక ఇది క్రియేట్ అయ్యి వీటిలో ఇవన్నీ కూడా క్రియేట్ చేసేదానికి ఇవన్నీ దోహదపడుతుంది. సో ఆ రకంగా ఒక హయ్యర్ ఎక్స్ప్రెషన్. అది లోయర్ ఎక్స్ప్రెషన్కి వచ్చేటికి స్ప్రెడ్ ఆఫ్ మనీ అండ్ గోల్డ్ అంటే పదార్థం. ఇదే కదా పదార్థం అనేది భూమి, ధనం, ఈ వస్తువులు, వీటి యందు ఒక ప్రత్యేకమైనటువంటి కాంక్ష ఉంటున్నది క్రియేట్ అవ్వబడటానికి లోయర్ ఎక్స్ప్రెషన్గా చెప్పారు. అంటే మనీను గోల్డ్ వీటి యందు మనని అవి మన అట్రాక్ట్ చేయడం అంటున్నది ఏంటంటే పదార్థం. సో దాన్ని థర్డ్ రే యాక్టివిటీగా మనం చెప్పారు. మిగిలిన 4 రేస్ యాక్టివిటీ మనం నెక్స్ట్ క్లాస్లో చెప్పుకుందాం. స్వస్తి ప్రజాభ్య పరిపాలయ న్యాయేన మార్గేణ మహీం మహీషా గో బ్రాహ్మణేభ్య శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి.